హాయ్, హలో. ప్రజెంట్ నేనున్నది పాండిచ్చేరి రాక్ బీచ్. రాక్ బీచ్ అన్నారు, టాయిలెట్ చూపిస్తున్నారు ఏమనుకున్నారా? టాయిలెట్ చూడండి ఎంత నీట్గా ఉందో. టాయిలెట్ కాదు, ఈ రోడ్స్ చూడండి చాలా నీట్గా, క్లీన్గా. ఇది యాక్చువల్గా రాక్ బీచ్ ఎంట్రన్స్. ప్రజెంట్ టైం వచ్చి ఈవినింగ్ 5 o'clock. సో బస్ స్టాండ్ నుంచి ఇక్కడికి షేర్ ఆటోస్ ఉంటాయి, 10 రూపీస్. పాండిచ్చేరి బస్ స్టాండ్ నుంచి ఇక్కడికి షేర్ ఆటోస్ ఉంటాయి, 10 రూపీస్. ఆటోస్ ఇక్కడ డ్రాప్ చేస్తారు. ఇక్కడ నుంచి మనము ఆ, లోనికి వెళ్ళాలి. సో ఇది డాల్ఫిన్ పార్క్. డాల్ఫిన్ పార్క్ అంటే పెద్దదేం లేదు, జస్ట్ 2 డాల్ఫిన్లు పెట్టారు పక్కన పార్కు. సో ఇక్కడ వరకు అయితే చాలా నీట్గా, క్లీన్గా ఉంది. ఇతను ఎవరో ఒక విగ్రహం పెట్టారు, కానీ అతను ఎవరో మనకు తెలియదు. కనీసం కింద పేరు కూడా అంత క్లియర్గా మెన్షన్ చేయలేదు. సో ఈ పార్క్ తర్వాత అటుపక్కకి వెళ్తే రాక్ బీచ్ స్టార్ట్ అవుతుంది. ఇక్కడ మీరు చూస్తున్నది ఇక్కడ చూడండి ఎంత నీట్గా ఉందో. కానీ బీచ్లోకి వెళ్తే మాత్రం ఎక్కడ చూడు వాటర్ బాటిల్స్, చెత్త చెదారం అంతా అలాగనే ఉంది. అంత క్లీన్గా అయితే ఏం లేదు. సో ఇక్కడ నుంచి బీచ్ స్టార్ట్ అవుతుంది. ఇక్కడ మ్యాక్సిమం ఇది యాక్చువల్గా సాటర్డే ఈవినింగ్, వీకెండ్. నేను ఫుల్ రష్ ఉంటుంది అనుకున్నాము, బట్ అయితే ఏం పెద్ద రష్ ఏం లేదు. జనాలు ఎవరు అంత ఎక్కువగా లేరు. కారణము, మెయిన్ రీజన్ వచ్చి టూ మచ్ ఆఫ్ హీట్. ఫుల్ హీట్ ఉంది ఇక్కడ. అసలైతే మేము బెంగళూరు నుంచి వెళ్ళాం కాబట్టి అస్సలు ఉండలేకపోయినాం అక్కడ. సో ఇది రాక్ బీచ్. ఇక్కడ రాక్స్ ఉన్నాయని వీటిని రాక్ బీచ్ అనరు. సో వీటికి ప్రతి బీచ్కి శాండ్ ఉంటుంది మొత్తము, బట్ ఈ శాండ్ కింద పెద్ద పెద్ద బ్లాక్ రాక్స్ ఉన్నాయి. సో అది అలలు వచ్చినప్పుడు దానికి రాక్స్ ఒక ఆ రాళ్ళ దగ్గరకు వచ్చి ఆగిపోతుంది అనమాట. అలలు కూడా పెద్దగా అయితే ఏం రాలేదు. ఎందుకో అక్కడ లాంగ్ దూరంగా కనపడుతుంది ఒక బ్రిడ్జ్. అదిగో ఆ బ్రిడ్జ్ గురించి ఇప్పుడు చెప్తాను. సో ఇలాగ బ్లాక్ రాక్స్ ఉంటాయి అక్కడ. ఆ లాంగ్ ఉంది కదా, లాంగ్ వ్యూలో ఒక బ్రిడ్జ్. ఒక నిమిషం ఆగండి, దాన్ని క్లియర్గా దాని దగ్గరికి వెళ్తాను కొంచెం. ఆ బ్రిడ్జ్ ఒకప్పట్లో మేము 6 years బ్యాక్ వెళ్ళినప్పుడు ఆల్మోస్ట్ దానికి 50%కి అయితే వెళ్ళడానికి పాసిబిలిటీ ఉండింది. ఇప్పుడైతే ఫుల్ డ్యామేజ్ అయిపోయింది. చూడండి, సముద్రం అలలన్నీ వచ్చి ఇక్కడికి స్టాప్ అయిపోతాయి. అదిగో ఆ బ్రిడ్జ్ అక్కడ స్టార్ట్ అవుతుంది అనమాట. అక్కడ స్టార్ట్ అయ్యి ఇంతకుముందు దానికి అక్కడ వ్యూ పాయింట్ ఉంది లాస్ట్లో. ఆల్మోస్ట్ కొంత దూరం, ఒక 1/2 kilometer పైన మనము నడుచుకుంటూ వెళ్ళి అక్కడ వ్యూ పాయింట్ దగ్గరికి వెళ్ళి వ్యూ చూడొచ్చు. సో అది ఫుల్ ఆ గాలికి అలలకి చాలా థ్రిల్లింగ్గా ఉంటుంది. బట్ ఇప్పుడైతే కనుక అక్కడికి వెళ్ళడానికి లేదు, ఫుల్ డ్యామేజ్ అయిపోయింది. ఎప్పుడు ఊడి కింద పడుతుందో కూడా దానికే తెలియదు. సో ఈ పాండిచ్చేరికి ఇతను చూడండి, ఇతను ఏమో వెతుకుతున్నాడు కదా. అతను ఏం వెతుకుతున్నాడు అయితే కనుక గవ్వలు వెతుకుంటున్నాడు. ఆ గవ్వల్లో చాలా టైప్స్ ఉంటాయంట. ఇవి ఆ గవ్వలన్నీ వేరుకొని ఆ గవ్వలతో వస్తువులు తయారు చేస్తారు. గవ్వలతో ఇది తయారు చేస్తారు. ఇది ఆల్మోస్ట్ కాదు, ఈ ఆ బ్రిడ్జ్ దగ్గర నుంచి మహాత్మా గాంధీ స్టాచ్యూ వరకు 1 kilometer ఉంది బీచ్ లెంత్. బట్ అటుపక్క కూడా ఉంది, కానీ మేజర్ బీచ్ వచ్చి అందరూ పిలిగ్రిమ్స్ అంతా వచ్చి ఎంజాయ్ చేసేది ఈ 1 kilometer బీచ్ మాత్రమే.
సాటర్డే సండే కదా, సాటర్డే ఫుల్ హెవీ క్రౌడ్ ఉంటుంది, కానీ ఈ హీట్కి చాలా వరకు ఐ థింక్ అవాయిడ్ చేసినారు. సో బీచ్ నుంచి పైకి వచ్చాము. ఇది మహాత్మా గాంధీ స్టాచ్యూ దగ్గరికి వెళ్ళే రోడ్ ఇది. బీచ్ పైన ఉన్నాం. ఇంకా ఇక్కడ 3 మెంబర్స్ ఉన్నారు కదా, వాళ్ళు యాక్చువల్గా గైడ్స్ అనమాట. మనకి ఏదైనా డౌట్స్ ఉంటే కనుక వాళ్ళు క్లారిఫై చేస్తారు. వాళ్ళు మే హెల్ప్ యూ టీ-షర్ట్స్ వేసుకొని ఒక ఆర్గనైజేషన్ నుంచి వచ్చారంట వాళ్ళు. వాళ్ళు అడిగిన వాళ్ళు ఎవరికన్నా ఏమైనా ఇన్ఫర్మేషన్ కావాలన్నా, ఏమైనా కన్ఫ్యూజ్ అయినా కానీ వాళ్ళు ఈ వైట్ కలర్ టీ-షర్ట్స్ వాళ్ళు హెల్ప్ చేస్తారంట. సో వాళ్ళు సాటర్డే సండేస్ మాత్రమే అక్కడ అవైలబిలిటీలో ఉంటారు. ఇది చూడండి ఫ్రెండ్స్, ఎంత ఫుల్ క్లీన్ నీట్గా ఉంది కదా. పాండిచ్చేరిలో ఇంత నీట్గా ఉన్న రోడ్డు ఈ ఒక్క రోడ్డు మాత్రమే. రిమైనింగ్ అంతా ఆల్మోస్ట్ తమిళనాడు కల్చరే ఉంటుంది. నార్మల్ తమిళనాడు లైక్ సిటీస్ ఎట్లుంటాయో పాండిచ్చేరి సిటీస్ కూడా అలానే ఉంటాయి. నో డిఫరెన్స్ దానికి. ఓన్లీ ఈ ఒక్క రోడ్డు మాత్రమే మీకు డిఫరెన్స్ కనబడుతుంది. ఈ ఒక్క రోడ్డు కొంచెం సైడ్స్ అంటే కొంచెం అటుపక్క వీధి ఇటుపక్క వీధి కొంచెం లైక్ ఫారిన్ కల్చర్ లాగా ఉంటుంది. ఫారిన్ కల్చర్ అని కాదు, కొంచెం నీట్గా ఉంటుంది అంతే. ఫారిన్ కల్చర్ అంతా ఏముండదు. సో ఇది లా కెఫే అనేది ఇది ఓల్డ్ వన్స్ చాలా పాత కాలం కెఫే అది. బట్ ఇప్పుడైతే క్లోజ్ చేసినారు అది అంతా ఆల్టరేషన్ చేస్తున్నారు, రీమోడలింగ్. సో ఇలా కొంత దూరం నడుచుకుంటూ వెళ్తే ఇది యాక్చువల్లీ ఇన్క్రెడిబుల్ ఇండియా అని అక్కడ ఒక ఇది మెమరబుల్ ఇది పెట్టారనమాట. అయితే అది దానికి ఎవరు అంతగా మా ఐ లవ్ బెంగళూరు, ఐ మీన్ కోయంబత్తూరు ఇట్లా బోర్డ్స్ పెడతారు కదా, వాటి కింద ఫొటోస్ తీసుకోవడం కానీ ఇట్లా చేస్తారు కదా. ఇక్కడైతే ఎవరు దానికి పెద్ద ఇంట్రెస్ట్ చూపించట్లేదు. ఎందుకనో ఒకరో ఇద్దరు మాత్రమే ఫొటోస్ తీసుకుంటున్నారు అక్కడ. అది లాంగ్ వ్యూలో ఉంది కదా, అది లైట్ హౌస్. దాని దగ్గరికి వెళ్దాము. దాని దగ్గర ఇక్కడ ఆపోజిట్లోనే మహాత్మా గాంధీ స్టాచ్యూ ఉంది. ఇక్కడ చాలామందికి తెలియదు ఏమంటే కనుక మహాత్మా గాంధీ స్టాచ్యూ మాత్రమే ఇక్కడ హైలైట్ చేస్తారు. దానికి ఆపోజిట్లో కొంత దూరంలో జవహర్లాల్ నెహ్రూ స్టాచ్యూ కూడా ఉంది. దాన్ని అసలు ఇంతవరకు హైలైట్ చేయలేదు. దీనికి లెఫ్ట్ సైడు ఒకటి చూపిస్తాను. ఇంతవరకు ఏ వీడియోలో ఎవరు చూపించలేదు అనుకుంటా. అది యాక్చువల్గా మన ఇండియన్స్ది వీళ్ళు స్వాతంత్ర సమరయోధులు ఉన్నారు కదా, వాళ్ళకి ట్రిబ్యూట్ వాళ్ళు ఉంటుంది అక్కడ. అది ఇంతవరకు ఎక్కడ ఎవరు చూపించలేదు, నేను చూపిస్తాను. ఇది మహాత్మా గాంధీ స్టాచ్యూ. సో అక్కడ ఆ బ్రిడ్జ్ దగ్గర నుంచి ఇక్కడి వరకు బీచ్ ఉంటుంది. దీన్ని ఇక్కడ అటుపక్క కూడా ఉంది, కానీ మేజర్గా పిలిగ్రిమ్స్ అందరూ వచ్చి ఎంజాయ్ చేసేది ఈ యొక్క 1 కిలోమీటర్ మాత్రమే. ఇది మహాత్మా గాంధీ స్టాచ్యూ. దీనికి ఇప్పుడు ఆపోజిట్లో ఒకటి అదిగోండి చూపిస్తాను. అది లైట్ హౌస్ అలాంగ్ ఉంది కదా. అక్కడ ఆపోజిట్లో వైట్ కనపడుస్తుంది కదా, అంత క్లారిటీ లేదు ఈ సన్సెట్లో. బట్ ఇది మ్యాక్సిమం ట్రై చేశాను. అది ఆపోజిట్లో ఉన్నదే జవహర్లాల్ నెహ్రూ స్టాచ్యూ. బట్ ఎవరు అది ఇంతవరకు హైలైట్ చేయలేదు, ఎందుకో మనకు తెలియదు. ఇది అదే అక్కడ ఉంది కదా రెడ్ కలర్ వాల్. ఒక నిమిషం దాని దగ్గరికి వెళ్దాము, మీకు ఆ ట్రిబ్యూట్ వాల్ చూపిస్తాను. అదిగో ఇది ఇండియన్ ఆర్మీ వాళ్ళు ఇక్కడ పెట్టిన ట్రిబ్యూట్ వాల్ ఇది. అటుపక్క ఇటుపక్క 3 సింహాలు ఇది పెట్టి మధ్యలో అది ట్రిబ్యూట్ వాల్ పెట్టి దానికి గాంధీజీది ఫోటో పెట్టారు. సో ఇది లైట్ హౌస్. ప్రతి బీచ్కి లైట్ హౌస్ అనేది సింబల్ అదని ప్రతి బీచ్లోన కామన్గా ఉంటుంది అది.